여러분, 군산 수성동의 워크업과 고릴라 캠핑을 아시나요? 캠핑 좋아하시는 분들이면 바로 아실 텐데 전북에서 가장 큰 매장은 여기 군산 수송점입니다. 아웃도어 안전 의류들을 5만원이면 상하이 다 맞출 수 있는 가격대라 무조건 와야죠. 심지어 퀄리티도 좋은데 워크웨어가 2만원대이고 패딩이나 가방, 티셔츠, 모자, 후드까지 이렇게 합리적인 가격은 처음 봤습니다. 재질도 다양하고 사이즈가 4X라지까지 나와서 저 진짜 눈 300바퀴 돌아갈 뻔했잖아요. 안전 의류나 다양한 방수 작업복까지 정말 살 게 너무 많이 있었고 바로 옆에 고릴라 캠핑에서 캠핑용품도 정말 저렴하게 살 수 있습니다. 저 루메나 조명 이렇게 싼 거 처음 봄요. 텐트나 의자 등등 캠핑에 관련된 모든 제품이 다 전시되어 있었고 직접 들어가서 체험도 가능하니 진짜 오면 3시간 뚝딱 지나가니까 조심하십시오.